안녕하세요. 여긴 자연이다 내출이라는 이름으로 차박 캠핑 영상을 만들게 되었는데요. 제가 영상 촬영을 더 빨리 하고 싶었는데 미루게 된 이유가, 처음에는 멘토도 생각하고 구상도 짜고 했는데 이게 첫 영상이잖아요. 그래서 감도 안 잡히고 전문가도 아니고, 그래서 그냥 하면서 터득하자 하고 시작하게 되었고요. 차박 유튜브를 시작하게 된 배경이 내 자신을 힐링시켜주고 싶어서. 왜냐면 자연과 내가 하나가 된다는 게 너무 좋은 거예요. 공기도 좋고, 내가 하고 싶은 것, 하고 싶은 곳 가서 자연도 감상하고 여유도 부리고 삶 자체를 즐기자는 마인드로 시작하게 되었고, 어디든 다 가보는 게 좋은 것 같아요. 왜, 내가 좋아하는 건 힘들어도 하고 나면 성취감과 뿌듯함이 있잖아요. 그래서 시작하게 되었고, 제가 캠핑용품 몇 개 산 게 있는데 아직 다 도착하지 않아서 오늘은 장작을 좀 구하러 가볼 거예요. 가봅시다. 안녕. 안녕. 추워. 여기 위쪽으로는 다 산길이라서 주말 농장하는 사람들 많아서 다 컨테이너로 가고 있어요. 여기도 컨테이너. 여기 나무가 부러져 있는데. 오. 왜 안 따라와? 가봅시다. 야. 이씨야. 참나.
이제 톱질 끝났으니까 글라이더로 얘를 작업할 건데요. 너무 많이 오네. 지금 장작 작업을 어느 정도 마무리했는데 이 정도. 생각보다 두께가 커가지고 오래 쓸 수 있을 것 같아. 생각보다 많이 나왔네. 아우, 두 개 장작으로 할 거.